লামাকানর হোদা হঅদে, আর রহমান আল্লামাল কুরআন, খলাকাল ইনসান, আল্লামাহুল বায়ান। আঁর লামাকানর হোদা হঅদে, ইউনিভার্সিটির শিক্ষক অইলাম দে আঁই হোদা নিজে, ছাত্র বানাইলাম দে আমার দয়াল নবী মুস্তাফারে। উগ্গা সাবজেক্ট বানাই, ইবা কিয়ামত পর্যন্ত কোটি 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 বছর পেয়ারা নবী মুস্তাফার কলব পাকত এই কুদরতর এলম ইয়ান আঁই হোদা দান গরি গি। সাবজেক্ট বানাইয়ে দে কোরআন, ছাত্র অইয়ে দে রসুল, শিক্ষক অইয়ে দে আল্লাহ, মা কানা ওয়া মা ইয়াকুন। আরে পৃথিবীর শুরুত্তুন কিয়ামত পর্যন্ত, কিয়ামতর পরে কি অইবো ন অইবো, বেগ্গিনর এলম আঁই হোদা নবীর নবুয়তর কলবর ভিতর দান গরি দিদি। যে দয়াল নবী এই দুনিয়াবাসীরে আজীবন শিক্ষা দিত পারে। बुतों ने सब कलमा पढ़ा, काफिर मुसलमान हो गए। जग में जब आए मोहम्मद, इस्लाम जिंदा हो गए। সালাতুন ইয়া। আঁর নবী আইস্যে দে আঁরা খুশি না বেজার? আরো জোরে হঅ না, খুশি না বেজার? আজিয়া মার ইজ্জত ফাইয়ে দে নবীর কারণে। আজিয়া স্বামী স্বামীর ইজ্জত ফাইয়ে দে নবীর কারণে। বউয়ে বউর ইজ্জত ফাইয়ে দে হার হারণে? আঁর রসুলর হারণে। আজিয়া অনে বাবার পরিচয় দিতে লাইগ্গুন দে, সম্মান ফাইয়্যুন দে হার হারণে? আঁর রসুলর হারণে। আঁর রসুলে এগিন বেক্কিন নিশ্চিত গরি গিয়ে। মারে সন্তান কিভাবে ইজ্জত দিবো, মা সন্তানরে কিভাবে ফালিবো, মা কিভাবে বড় গরিবো, কিভাবে জনম দিবো, এগিন বেক্কিনর দুনিয়ার জমিনত উগ্গা মহাবিজ্ঞানী আঁরারে প্রশিক্ষণ দিয়ে, এই বিজ্ঞানীর নাম অইয়ে দে রহমাতাল লিল আলামিন, ঠিক কিনা হঅ না? ইবার নাম কি? রহমাতাল লিল। আঁর রসুলে হঅদে, ইন্নামা বুইস্তু মুআল্লিমা। হে দুনিয়ার মানুষ, আঁই রসুল দুনিয়ার জমিনত এনে নয়, আঁই পৃথিবীর জমিনত শিখতাম নয়, পৃথিবীর জমিনত মন্ত্রী, মিনিস্টার, ব্যারিস্টার, শিক্ষিত, এইভাবে লয়ার, এইভাবে যারা প্রফেসর, ডক্টরেট, যারা doctor, engineer, philosopher যারা আছে, এগুন বেগ্গুন দুনিয়াত আইয়েনে শিক্ষি, ভার্সিটিত পড়িয়েনে, ইউনিভার্সিটিত লেহাপড়া গরি, কলেজ ইউনিভার্সিটিত লেহাপড়া গরিয়েনে, ইতারা বেগ্গুনে এলমদার অইয়ে, এগুন বেগ্গুন আইয়েনে শিক্ষি দে, আঁই নবী শিখতাম নয়, আঁই জগতরে শিখাইবেল্লাই মহাবিজ্ঞানী হিসাবে, মহান শিক্ষক হিসাবে আঁই রসুল দুনিয়ার জমিনত আইস্যি দে। রসুল আইস্যে দে শিখাইবেল্লাই। বিজ্ঞানী অলরে, হঅ না বিজ্ঞানী অলরে, বিজ্ঞানী অলরে শিখাইবেল্লাই, মুহাদ্দিস অলরে শিখাইবেল্লাই, ডক্টর অলরে শিখাইবেল্লাই, দুনিয়ার জমিনত উচ্চ পর্যায়ে যারা শিক্ষিত আছে, তারারে শিখাইবেল্লাই। আর রহমান আল্লামাল কুরআন। সুবহানাল্লাহ ন হইবে? আরো জোরে হঅ না, সুবহানাল্লাহ। আঁর হোদা হঅদে, আঁর রসুলত্তুন শিখন ন ফরে, শিখিবার হনো জরুরি ন, এন্ডে শিখিবার হনো হাম নাই। কিয়া? লামাকানর হোদা এক্কান আসমানত মাঝে ইউনিভার্সিটি বানাইয়ে। আল্লাহ বানাইয়ে দে কিল্লাই? ইউনিভার্সিটি ইয়ানর মাঝে ফরাইবেল্লাই। আল্লাহ ওই বিশ্ববিদ্যালয়ত ফরাইবেল্লাই উগ্গা সাবজেক্ট বানাইয়ে। উগ্গা সাবজেক্ট বানাইয়ে, একজন শিক্ষক, একজন ছাত্র। আরে লামাকানর হোদা হঅদে, আর রহমান আল্লামাল কুরআন, খলাকাল ইনসান, আল্লামাহুল বায়ান। আঁর লামাকানর হোদা হঅদে, ইউনিভার্সিটির শিক্ষক অইলাম দে আঁই হোদা নিজে, ছাত্র বানাইলাম দে আমার দয়াল নবী মুস্তাফারে। উগ্গা সাবজেক্ট বানাই, ইবা কিয়ামত পর্যন্ত কোটি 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 বছর পেয়ারা নবী মুস্তাফার কলব পাকত এই কুদরতর এলম ইয়ান আঁই হোদা দান গরি গি। সাবজেক্ট বানাইয়ে দে কোরআন, ছাত্র অইয়ে দে রসুল, শিক্ষক অইয়ে দে আল্লাহ, মা কানা ওয়া মা ইয়াকুন। আরে পৃথিবীর শুরুত্তুন কিয়ামত পর্যন্ত, কিয়ামতর পরে কি অইবো ন অইবো, বেগ্গিনর এলম আঁই খোদা নবীর নবুয়তর কলবর ভিতর দান গরি দিদি। যে দয়াল নবী এই দুনিয়াবাসীরে আজীবন শিক্ষা দিত পারে। হঅ না, রসুল আঁরারে শিখায় না? সালাতুন ইয়া। আলাইকুম। পেয়ারা হাজিরিন, আঁর নবী কি শিখাইয়ে জানো না? আঁর রসুল ইবে সন্তানরে লালন পালন কেনে গরিবো, ইয়ান আমার দয়াল নবী আঁরারে প্রশিক্ষণ দি না ন দে? তারা ন মাতদ্দে, দি না ন দে? আরে, নামাজ ফরনর এবাদত। বাজি অল, মুরব্বি অল, ভাই অল, বন্ধু অল, রোজা রাহন্নান এবাদত, জাকাত দন্নান এবাদত, হজ গরন্নান এবাদত, ঘুম যন্নান এবাদত। শুধু তাই ন, আঁর পেয়ারা নবী মুস্তফা বয়ান দেদ্দে সন্তান জন্ম দন্নানও এবাদত। দেইক্কোনি, তারা ন মাতদ্দে, সন্তান জন্ম দন্নান কি হঅ না? আরো জোরে হঅ না। বন্ধু অল, ভাই অল, রাইত গভীর দেই, চোখে ঘুম খুঁজুদ্দে, আঁরা হষ্ট ফাইদ্দি, অধৈর্য অইদ্দি। আঁর পেয়ারা রসুল সরকারে কায়নাত সাহাবি অলরে যেদিন্নে পাবলিসিটি গরি গিয়ে, ডুন্ডির গে বুড়ো অই গিয়ে, সাহাবি অল বয়স্ক অই গিয়ে, আঁর জেডা তো আঁড়িত ফরের। কিন্তু এন এন নবীর সাহাবি আছিল দি নবীর যুগত, ইতারা বুড়ো অই গিয়ে, আঁড়িত ন ফারের, অন্ধ সাহাবি, আঁদা সাহাবি, বর্ষার মৌসুমত এক হোঁর এক হোঁর ফানি অইয়ে দে। মদিনা শরীফ আইয়েনে নামাজ কেনে ফরিবো? সাহাবি অলত্তুন হষ্ট অই যা। কিন্তু আঁর পেয়ারা নবী মুস্তফা যেত্তে হুকুম গইর্গি, এন্দে আর বুড়ো আর জোয়ান নাই, এন্দে আর বুড়ো আর জোয়ান নাই। বেক্কুন বিজলির চাইতে দ্রুত গতিতে আমার দয়াল নবী মুস্তফার নুরানি কদমত যাইয়েনে বই থাকে। আরো জোরে হঅ না। আঁর নবী আজিয়া বেক্কুনরে ডাইক্কে, সিদ্দিক আকবর মদিনা শরীফ মসজিদে নববী শরীফর মিম্বরর সামনে আইয়ো, ফারুক আজম আইয়ো, উসমান গনি জিন্নুরাইন আইয়ো, মাওলা আলী আইয়ো, জুবাইর, তালহা, সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু, অনরা আইয়ো। বেক্কুন আইস্যে। আঁর রসুল আজিয়া সারাদিন ধর্মর বয়ান দের। আঁর নবী যেত্তে বয়ান শুরু গরিগে, 2 দিন 3 দিন অইস্যে, সাহাবি অল কিছু ন হঅ সাহাবি অল আছে। আঁর নবীর চেহারা দেনর ফরে ফরে ইতারার বুক মরি গিয়ে গই, ফেট ভরি গিয়ে। মহব্বত লই হঅ না। সাবজেক্ট ইবা বয়ান গরিগুম, কিন্তু অনরার উপস্থিতির কারণে দুই এক্কান হতা অপ্রাসঙ্গিক হঅন ফরদ্দে। আঁর রসুলে দুপুর বেলাত্তুন ওয়াজ শুরু গরিগে, বক্তা অইয়ে দে একজন, ইবা অইয়ে দে আমার ইমামুল আম্বিয়া হায়াতুন নবী, শ্রোতা অইয়ে দে সিদ্দিক আকবর, ফারুক আজম, উসমান গনি জিন্নুরাইন। বেক্কুন তাজা তাজা, দুনিয়ার এক এক্কো ফিলার সত্যের মাপকাঠি, আসমানের এক এক্কো তারকা। সাহাবি অল বেক্কুন জিম হাডিনে বই থাইক্কি, হন্ডে দিন হন্ডে রাইত, এগিনর বেখবর। দিনর আলোচনা, ধর্মর আলোচনা যেত্তে শুরু অইয়ে, এন্ডে আলাস আঁডা চলা, এভাবে দুঁরাদুঁরি গরিবার হনো সুযোগ নাই। ঠিক কিনা হঅ না? আরে, আসরর ওয়াক্ত অইয়ে, আসরর আজান দিয়ে, আঁর নবী ইমামতি গরের, সাহাবি অল আঁর পেয়ারা নবীর ফিছদি 10কান বছর মদিনা শরীফ আঁর নবীর ফিছদি নামাজ ফইরগে দে। নবী ইমাম, সমস্ত সাহাবায়ে কেরাম অইয়ে দে মুসল্লি। সাহাবি অল মুসল্লি। আসরর নামাজর পরে আমার দয়াল নবী আবার মিম্বর শরীফত আবার ওয়াজ শুরু গরিগি। মাগরিবর টাইম অইয়ে, মাগরিবর আজান অইয়ে। আঁর রসুল নামাজ ফইরগে, নামাজর পরে আবার আঁর রসুল ওয়াজ শুরু গরিয়ে। এশারর ওয়াক্ত অইয়ে, সাহাবী এগুন আইস্যিল দে জোহরর ত্তন, এহনো ঘর বাড়িত মাঝে হন্ডে কি চলের এগিনর হনো খবর নাই। দুনিয়াদারি বেক্কিন বাদ দিনে নবীর কদম। আরে মুজফফরপুরর মানুষ, খোদার কসম, আজি মদিনাওয়ালা নবী আঁরার সামনে আছে। আঁর রসুল আছে, নবীরে ফাঁকি দিবে কেনে? আজি অনেক বুড়া মানুষ, আজি অনেক ডুন্ডিরগে বুড়া অইয়ন দে। ولتنظر ما قدمت لغد। আজি এন্ডে ফন্ডিতে ফন্ডিতে হতা হইতে লাইগ্গন দে। তুঁই জানো না, আগামী হালিয়া তোঁয়ার লাই হাইট্টে তৈয়ার অইয়ে, তোঁয়ার জানাজা চলিবো দে মুজফফরপুর কেন্দ্রীয় মসজিদত। হনিকে স্বপ্নত ভাইব্বি মুরব্বি বই থাইক্কে দে স্টেজত, কিন্তু আগামী হালিয়া বেগ্গুন আইস্যন দে জানাজা। ঠিক কিনা হঅ না? এক নিঃশ্বাসর বিশ্বাস আছে না? হঅ না, আছে না? فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আরে খবরদার, খবরদার, যে হনো মুহূর্তত ঘুমর ভিতরে, নাস্তা হঅনর ভিতরে, ভাত হঅনর ভিতরে, বৈঠকর ভিতরে, হায়াতর মাঝে যেত্তে শেষ অইয়ে, আল্লাহ হঅদে যেত্তর বড় লাট বাহাদুর অইবো, প্রধানমন্ত্রী অইবো, যেত্তর বড় বীর বাহাদুর অইবো, যেত্তর বড় প্রধানমন্ত্রী অ, মন্ত্রী, minister, barrister, chief justice, জজ, কিন্তু এক্কান সেকেন্ড থাইবার অধিকার তোঁয়ার নাই। আজিয়া তুঁই স্টেজত, অবশ্যই আগামী হালিয়া তোঁয়ার জানাজা, প্রস্তুতি লও, ঠিক কিনা হঅ না? হষ্ট গরি, যুদি ধৈর্য ধরি, আওয়াজ ন গরি, আদব লই বই যুদি থাইকো দে অয়, তাইলে ইয়ান কিয়ামতর ময়দানত মণিমুক্তা। কিয়ামতর ময়দানত কি হঅ না? কেন মণিমুক্তা? হঅদে আজিয়ার হায়াত ইয়ান সিদ্দিক আকবরর হায়াতর লই যুগ অইবো। এইল্লা হায়াত হনোদিন ফাইবা নি? হঅ না, মুজফফরপুরর মানুষ, ফাইবা নি হনো? হ্যাঁ? এক্কান হতা হই যার, মাগরিবর নামাজর টাইমত নামাজ শেষে নবী ওয়াজ গরের, সাহাবী অল ওয়াজর ময়দানত বিভোর অই গিয়ে, দুনিয়াদারির খবর নাই, দুনিয়াদারির খবর নাই। সাহাবী অলে ওয়াজ শুনের, এশারর ওয়াক্ত অইয়ে, হযরতে বেলাল এশারর আজান দিয়ে, এশারর পরে আঁর নবী আবার ওয়াজ শুরু গরিয়ে। এইভাবে ওয়াজ চলের ঘন্টার পর ঘন্টা। ফাতেমাতে জেহরা রাদিয়াল্লাহু তাআলা আনহা, ইবা অইলদে আটখানা জান্নাতর সর্দারিনী, ইবা আঁর নবীর কলিজার টুকরা, যিবারে আল্লাহ সম্মান গরিয়ে, যিবারে রসুলে সম্মান গরিয়ে, যিবারে সমস্ত আসমান জমিন খোদার সমস্ত সৃষ্টি ইজ্জত গরে, যিবারে সম্মান গরে, যিবা আল্লাহর 30 পারা কোরআনর হাফেজা আছে, যিবা মসজিদে নবী শরীফর মাঝে থিয়াইনে মানুষ বেক্কুন বাইরে যাইলে, যেত্তে নিজে বিজা ফাতেমাতে জাহরা মসজিদত ঢুকিয়েনে আল্লাহু আকবার হইনে নিয়ত বাঁধে দে। এক নিয়তে প্রথম রাকাতত পুরা 30 পারা কোরআনর 15 পারা মুখস্থ শেষ গরি ফেলিয়ে। দ্বিতীয় রাকাতত দ্বিতীয় 15 পারা শেষ গরি ফেলিয়ে, যেত্তে আত্তাহিয়াত ফরিবেল্লাই বইস্যে, হযরতে বেলালে আজান দের। মা ফাতেমা গুজরি গুজরি গড়াই গড়াই কাঁদের দে, আল্লাহর দরবারত ফরিয়াদ গরের দে, আল্লাহ, শীতকালর রাইতর মতন ওই রাইতগান আঁই ফাতেমার লাই লম্বা গরি কেন ন দঅ, আঁই আরো বেশি নামাজর ভিতরে অনর খোদারে তালাশ গইত্তাম। আরো জোরে হঅ না। আঁই কা এত বেশি রিস্কত গেইয়ি? এগিন উনো না, দরকার আছে না নাই? তারা ন মাতর দে, আছে না নাই? পেয়ারা হাজিরিন, ইবা অইলদে বিবি, ফাতেমা অইলদে বিবি, জামাই অইলদে শেরে খোদা মৌলা আলী। হত বড় দামি মানুষ জানো না? শেরে খোদা মৌলা আলী, ফাতেমাতে জেহরা হনোদিন জামারে ফেলাই এক্কান ওয়াক্তত মাঝে খানা ন হা। এন ভাবে জামাইরে মাইন্যে দে। আঁরার মাইয়াফুয়ার ঘরত মাঝে লাখ লাখ টিঁয়া মোহরানা দিনে আইন্যো দে। এগুন জামাই হন্ডে থিয়ে হন্ডে হনো খবর আছে না? তারা ন মাতর দে আজি। আছে না হঅ না? ইতে তো 36 চ্যানেল লই বই থাকিয়ে। আরে ন, আল্লায় কি হইয়্যে জানো না?